여러분 안녕하세요. 오늘은 곰돌이 유튜브의 곰돌이입니다. 오늘은 시작하기 전에 구독과 좋아요 눌러주세요. 네, 오늘은 제가 너의 숨소리 1탄을 해볼 건데 스킨은 여전하죠? 네, 제가 좋아하는 동생 스킨 이거거든요. 해보자. 제작자도 울 뻔한 스토리 감동을 중에 너의 숨소리 지금 시작합니다. 마이뉴스 규칙을 꼭 읽어주세요. 읽지 않아 발생한 피해는 책임지지 않습니다. 매 불법 유표 그만 언제까지나 BJ 마이뉴스 BY BJ 아무튼 밤낮 버그 외에 버그 금지 난이도는 평화 멀티플레이어용 플라잉 금지 매 패스 가능 단 양심적으로 스토리 자세히 읽기 3위곡 늪지대교 작곡 마이뉴스 노래 마이뉴스 난 맥은 시골에서 생활하는 어린이다. 남잔가? 우리 여자 목소리 할게요. 우리 집도 꽤 좋은 집이야. 전화 왔네? 안녕, 메르 잘 있냐? 당연하지. 오늘 야생공원에서 만날래? 만나자. 제일장 친구. 문으로 고고. 비하인드 스테이지 사다리론. 비하인드? 메르 히트 일단 유리 과학실을 넘어 저기로 이제 앞으로 어디 있지? 어디냐? 찾아보던지 근처에 니엘을 찾자. 니엘이 어딨냐? 찾았다. 놀라지? 장난 한번 친 거야. 늪지대로 가자. 오랜만에 늪지대교에 오네. 다 다리가? 제2장 늪지대. 바보야 일로 가면 되잖아. 아차차. 세이브. MP3 줘봐. 응. 찰칵 늪지대교 MP3. 찌리링 딴딴딴. 낮에는 햇살 맞으며 밤에는 바람 스치고 네가 나를 보던 건 어젯밤 옛날이었네. 슬플 때도 기쁠 때도 언제나 내가 있어져 구릿빛 너의 모습 속 맑은 깨끗한 물. 하하하 너의 모습 언제나 보고 싶어. 이렇게 걸어가는 추억을 만드는 그 하나. 너의 겉모습은 구릿빛 피부. 살 속에는 밝은 희망 가득 간주 중. 너는 늪지대교 나의 밝고 큰 희망. 기다려요. 이제는 옛날 그 추억. 딩딩딩. 너의 모든 것을 가지고 싶어도 마음에 와닿는 그것은 무엇일까? 너의 숨소리가 들리는 거야. 오, 늪지대여. 날 판단해줘봐. 네가 생각하는 뭐든 이뤄줄게. 누가 뭐래도 나의 진정한 분위기가 친구라는 게 무엇일까? 정말 고민이야. 네가 생각하는 것은 무엇이니? 슝슝슝. 달리는 기분도 차차차. 걷는 기분도 한 가지의 추억. 이제는 나의 꿈. 늪지대교. 이츠베르. 응? 우리 단짝하자. 오케이 콜. 단짝이란 제3장. 이 시골촌에 친구는 너밖에 없어. 나도. 이제 거의 다 왔어.
꺾는 도 달려가자. 이제는 가버린 듯한 그 추억 다시 새겨줘. 미래를 생각해 내 모습을 봐. 아, 이 작은 다리 하나, 이 작은 총구석에 하지만 나도 행복하겠지. 늪지대기 앞에서 낮은 햇살을 맞으며 바람에 스치고 아, 정말 행복해. 늪지대교. 나나나나나나 자유의 세상을 만끽하자. 아름다워. 원더풀. 이제 이 MP3 돌려줄게. 아니야, 너 가져. 증표로. 아, 고마워. 간다. 이젠 정말 추억 같은 늪지대교와, 휴. 제작자님, 왜 부르냐? 곡이 너무 멋져요. 왜? 원더풀. 하하하, 감사. 제작자는 튀었다고 한다. 그렇다. 단짝이란 나의 진정한 친구. 다 하나뿐인 친구다. 좋은 일 있을 때 나한테 먼저 말해주는 친구. 나를 위해 주는 친구. 그게 단짝 아닌가? 이상 단짝 전문가. 뭐래냐? 제사장. 운명 감독원의 등장. 시스템 추적 완료. 반달 물질 20% 분주 단짝 아님. 출동 가능. 이지외를 누가 우리를 보는 것 같지 않냐? 피곤해서 그럴 거야. 당신의 운명을 갈라놓겠습니다. 응? 저는 운명가 동원입니다. 이름을 말하지 않겠습니다. 단짝을 판별하는 반달 물질이란 것이 있습니다. 둘은 몇 %인 것 같습니까? 당연 90%지. 아니라는 거야? 고작 28%입니다. 이대로 가면 불행이 발생하고 서로 사이가 점점 나빠집니다. 절대 그러지 않아. 말로 해서 안 되겠군. 니에를 구하고 운명을 찾으려면 스테이지를 클리어해야 돼. 누구 마음대로. 거역하는 건가요? 끄아. 손님만. 하하하. 악마와 니에. 일단 발광석 마라톤 발광석을 따라 물을 헤치고 고르까지 점프한다. 안돼. 이러면 다 됐지 않나요? 제작자님? 마이니스님? 끝! 콜! 탐사획득. 운명감독은 사람의 목을 졸라가면서 운명을 떼려 한다. 이 단서만으로 추리를 못하겠는데. 발광석 미로찾기. 발광석이 여러 갈래로 나눠져 있다. 진짜 같은 건 하나 찾아라. 충전해놔. 찬소리야. 많이는 아니야. 반보다는 좀. 이쪽인 것 같은데? 이건 점프맵인가? 한 40%. 아니다! 전경. 40%네. 끝. 고리네. 아씨. 두 개의 검은 날개. 역시나 운명감독은 악마야. 예. 통통한 게 맛있겠네. 뭐야, 이걸 버려? 하하, 니엘은 나에게 빙이 되었다. 왜? 내 이름은 데베즌키. 왜? 뭐야? 이제 와서 날 막을 수 있을까? 안 돼. 추워. 항상 생각나. 연습이 있는데 형 그냥 안 먹어. 너의 모든 것을 가지고 싶어도 나도 이게 찔려서 안 먹어. 나의 와닿는 그것은 무엇일까? 너의 숨소리가 들리는 거야. 예, 널 잊지 않을 거야.
예, 그렇죠. 그리고 이 MP3도 딸까 맵치대기. 나중에 이제 이것도 고장났네. 이게 끝이야? 이제 완전 다른 삶을 살자. 아니야? 완전 아니, 다르게 뺄 수도 살자. 있어. 어. 제작 기간 3일. BJ 마이너스 이쁘죠? 아이디어 우리 마이너스 해야 돼. 도움 없음. 제공 마크피 스토어 2019 아주 평범함이 살겠다는 메일. 하지만 그 앞에 니에 여기서 나타나. 잘 때 엄청 더워. 어제 재미있게 잘때 보시다면 땀났어. 구독과 좋아요 땀나 눌러주세요. 땀 바이바이.